ঈদর মার্কেটিং করা শেষ নি আপনার? ইনশাআল্লাহ, অবশ্য তৌফিক আরমান যা পর্যন্ত পারা যায়, আগে করা করছে। তাহলে মানুষ খুব অভাব আছে। মানুষ অভাব আছে, দেখা যার তো প্রচুর কাস্টমার মার্কেট। কাস্টমার আছে প্রচুর, তাহলে মানুষ অভাব আছে। আমরা যে মানুষ অভাব, আমরা বুঝতাম কিলা, কিন্তু মানুষের তো জায়গা না মার্কেটে দেখা যায়। কারণ এরা যেরা নের, এরা তো আগে কিছু ঋণ টিন করিয়া রাখছিল, বা বাইরা দেশো রইছে, ওটায় গিয়া দেশর তো টেকা তো নাই, মানুষ আসলে অভাব আছে। আপনে কিতা কইতাছেন, এটা বুঝছি না। তা তো বাইরা দেশি টেকা, বুঝছইন নি? হয়তো অনেকর স্বামী বিদেশ, ভাই বিদেশ, ছেলে বিদেশ, ওই তারা টেকা পাঠার, তারাই মার্কেটিং করে। গরিবরা তো করতে পারে না সবে। আপনারা কইছে যে এরা যে বাইরা দেশি টেকা আর মার্কেটিং করে, দেশো তো টেকা নাই। না, দেশো টেকা নাই, দেশো খুব অভাব, মানুষে ভাতও খাইতে পারে না। আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসে যে যেখান থাকি আমরার লগে এই মুহূর্তে জয়েন রইছইন এবং পরবর্তীতে অইবা, সিলেট টু লন্ডন পরিবারের পক্ষ থাকি আমি আব্দুল্লাহ আল হক আপনারার আদুভাই জানাইরাম অনেক অনেক শুভেচ্ছা অভিনন্দন। সম্মানিত ভিউয়ার্স, আজকে আমরা কুলাউড়া টাউন আপনারারে ঘুরি ঘুরি দেখাইবার চেষ্টা করমু। ক্রেতা এবং বিক্রেতার সাথে আমরা কথা কইমু, কুলাউড়ার বর্তমান পরিস্থিতি দেখাইবার চেষ্টা কররাম। আলহামদুলিল্লাহ, আল্লাহর রহমতে গত বছরর তুলনায় কাস্টমার সংখ্যা অনেক বেশি। আমরা যতটুকু আশা করছিলাম, আমরার আশা অনুরূপ থাকি অনেক বেশি অইছে। আমরা আশা করছিলাম না এত কাস্টমার উঠবো। আল্লাহর রহমতে প্রচুর কাস্টমার সমাগম অইছে, বেচাবিকি আল্লাহর রহমতে ভালা অর আর কি। এই বছর আমি ঈদে কিনেছি একটি শার্ট, একটি প্যান্ট আর একটি স্যান্ডেল। তুমি খুশি নি ঈদের কাপড় কিনায়? হ্যাঁ, আমি অনেক খুশি এই ঈদের কাপড়ের জন্য। বড় ভাই, আসসালামু আলাইকুম। দেখরাম ভাই, কাপড় চোপড় খালি মেলা, বুঝছইন, তা কাস্টমারে নেইন নি না খালি মাতাইন নি ভাই? নিরা ভাই, সমস্যা নাই, দেখরাও নিরাও, কোনো সমস্যা নাই। আর আমরা আল্লাহর রহমতে চলেরও ভালা বর্তমানে। এই এখন আমরা মানে আমরা তো যতটুকু জানি, লকডাউনের মাঝে সীমিত পরিসরে ব্যবসা প্রতিষ্ঠান খোলার কথা অইছে, এই হিসাবে আপনারা কাস্টমার কেমন আছইন? আছইন নি প্রচুর পরিমাণে? আগে আমরা যে গত ইয়ত বন্ধ আছিল, বন্ধ, 14 দিন বন্ধ আছিল, 14 দিন বন্ধ বাদে লকডাউন খুলছে, খুলার পর থাকি যে মানে যে পরিমাণে ইয়ে আইরা, কাস্টমার আইরা, আল্লাহর রহমতে ভালা। মাশাআল্লাহ, মাশাআল্লাহ, কাস্টমার, যথেষ্ট কাস্টমার আছেন। হ্যাঁ, এই করোনা ভাইরাসের সময় আপনার যথেষ্ট কাস্টমার মার্কেটো আছেন। বিশেষ করি কিতা লকডাউন উপলক্ষে আর কি, বাইরে তো অনেক মানুষ যাইতে পারে না। ধরেন ওই যে আমরা কুলাউড়া মফস্বল টাউন, ওই হিসাবে আপনার ধরেন মৌলভীবাজার বা সিলেট দেখা যায় যে লকডাউনর লাগি যাইতে পারে না, ওই হিসাবে দেখা গেছে যে প্রচুর কাস্টমার মার্কেটো আছেন। আজ কয়েকটা দিন ধরি প্রচুর কাস্টমার আছে আপনার। আর মাশাআল্লাহ, আমরার বেচাবিকিও আলহামদুলিল্লাহ ভালা। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, সালাম। ভালা আছইন নি ভাই? জি, ভালা ভাই, কিতা কররা? দেখরাম প্রচুর মার্কেট করছইন ভাই। ভাই, মার্কেট তো করা লাগের, দেশো বর্তমানে জিনিসপত্রর দাম বেশি, কারণ আমরা তো যে হিসাবে বাজেট থাকে, বাজেট তো ওভার মারি যায়, বুঝছো নি? আপনে কইতেছেন গেছে বছরর তুলনায় এই বছর দাম বেশি। দাম বেশি, এর লাগি বুঝতাম পারলাম না যে কিতার লাগি অত দাম। দোকানদার অকলরে জিকাইছইন নাকি যে কিতার লাগি দাম বাড়ায়? তারা তো মনে করো যা কইন তাও দেওয়া লাগে আমরা, আমরা তো আর কোনো ইয়েও নাই। ভাই প্রবাসী নাকি তো ভাই? জি অয়। কোন দেশো থাকইন বড় ভাই? আমি থাকি স্পেন। আর সিলেট টু লন্ডন তো ভালা, আমরা তো দেখি সবসময় এটা ভালাউ। জি ভাই, আপনারার দোয়ায় আমরার প্রবাসী বেশিরভাগ দর্শক আমরার লগে আছইন, সাপোর্ট করইন, আর আমরার চ্যানেলর লগে থাকবা। দেখি সবসময় এগুলো জিও থাকে, সব অ্যাড থাকে, ভালা জিও থাকে, নিউজ থাকে। ওকে। ওকে ভাই, আল্লাহ হাফিজ, আসসালামু আলাইকুম। অন্যান্য বছরের তুলনায় এবার একটু কাস্টমার মোটামুটি আছে আলহামদুলিল্লাহ, এই করোনা পরিস্থিতিও। তারপরেও আমরা স্বাস্থ্যবিধি মেনে ব্যবসা বাণিজ্য করতেছি এবং আমরা যতদূর সম্ভব চেষ্টা করতেছি যে সরকারি বিধিবিধানগুলি মেনে চলেই ব্যবসা বাণিজ্য করার জন্য। আর কাস্টমার মোটামুটি আলহামদুলিল্লাহ আছে, কাস্টমার মোটামুটি যতটুকু থাকার ততটুকু আছে আলহামদুলিল্লাহ। এটা দেখরাম প্রচুর পরিমাণে কাস্টমার, আপনারা আর কি কাস্টমার যেরকম দেখরাম, এরকম বেচাকিনা এরকম চলে নি আপনারা? আলহামদুলিল্লাহ, আমরার দোকানো অনেক কাস্টমার আইরা, ভালা ভালা কাস্টমার আইরা, বেচাকিনা অনেক আলহামদুলিল্লাহ ভালা অর, প্রচুর বেচাকিনা আছে। তবে জিনিসের রেট একটু বেশি আর কি, আমরা কিনিয়া বেশি আনছি, কাস্টমার যার লাগি একটু দাম দি নিতে পারে, নেওয়া লাগে আর কি। তবে কাস্টমার, প্রচুর কাস্টমার, আমরার মার্কেটো উঠের, দোকানো উঠের, সেল প্রতিদিন আলহামদুলিল্লাহ ভালা বেচাকিনা অর। ভাই, আমরা যেহেতু জানি, লকডাউনের কারণে আপনারার যে লকডাউন আছিল আর বাংলাদেশে, তো আপনারার কাস্টমারের চাহিদা মতো কি আপনারার কালেকশন আছে নি রীতিমতো? চাহিদা মতো কাস্টমারে পাইরা নি আপনারার কাছ থেকে প্রচুর পরিমাণে কালেকশন? জি, ধন্যবাদ। অইছে কিতা, এই যে লকডাউনকালীন সময়ে যদিও ট্রেন, বাস সব কিছু বন্ধ আছিল, কিন্তু লকডাউনর পূর্বেই কিন্তু যারা ঢাকার মালগুলা প্রস্তুত করে, এরা তো নতুন নতুন কালেকশন বানাইছে, রেডি করি রাখছে। তা আমি বিশেষ করি একটা কথা কইতাম পারি যে আমি মিলি প্লাজার একজন ব্যবসায়ী হিসাবে আমি মিম ফ্যাশনের স্বত্বাধিকারী। আমি সহ এই মার্কেটর অনেকেই এবং কুলাউড়ার আমার পরিচিত অনেক বন্ধু বান্ধব, ছোটো ভাইরা দেখছি আমি গাড়ি রিজার্ভ করি, অনেকে হাইয়েস কার লইয়া গিয়া মালগুলা কিনিয়া লইয়া নতুন নতুন কালেকশন যেগুলা আছে, সমস্ত কালেকশনগুলা আইছে, কোনো ধরনের কোনো ঘাটতি নাই। এবং মানুষে সব ধরনের যে খুব খুশি হইয়া যে কালেকশনগুলা আছে, কালেকশনগুলার প্রতি মানুষ খুব সন্তুষ্ট এবং অ্যাভেলেবল কালেকশন থাকার কারণেই কিন্তু মানুষে মন মতো মার্কেটিং করে। বাচ্চা কাচ্চারা দেয়, বিশেষ করে বাচ্চারার কাপড়, বয়স্ক মানুষের কাপড়, সব ধরনের কাপড় টাপড়ের ব্যবস্থা আছে, কোনো ধরনের কোনো ঘাটতি নাই। আসসালামু আলাইকুম। আমরা দেখলাম প্রচুর কাস্টমার মার্কেটো, আপনারা কিন্তু স্বাস্থ্যবিধি মানিয়া মার্কেটো আছে, ব্যবসা করার প্রতিষ্ঠান খুলরা নি, অথবা আপনারা কাস্টমার প্রচুর পরিমাণে আছইন নি? জি, ইনশাল্লাহ। আসসালামু আলাইকুম, আপনাদের ধন্যবাদ। মোটামুটি স্বাস্থ্যবিধি তো যে কাস্টমার আছে, অনেকে তো বুঝে না, তো আমরা যতটুকু পারি যে কাস্টমার আইলে তারারে কই যে আপনারা মাস্ক ব্যবহার করইন বা একটু দূরত্ব গ্যাপ রাখইন। মহিলা মানুষ তো কিছু বুঝে কিছু না, তো ইত্যাদি তেমন একটা সমস্যা হয় না। আর কাস্টমার আছে আলহামদুলিল্লাহ প্রচুরও। আর গেছে বছরের তুলনায় এই বছর আপনারা কাস্টমার কেমন? ইনশাল্লাহ আলহামদুলিল্লাহ, গেছে বছরের তুলনায় এই বছর ভালা। এখানে এই বছর তো একটা লকডাউন থাকার কারণে যেমন আমার অনেক জানা মতো গত বছর আপনার সিলেট গিয়া কেউ মার্কেটিং করছে, কেউ মৌলভীবাজার এমবিতে গিয়াও মার্কেটিং করছে, কিন্তু ইফিরা করোনার কারণে কেউ সিলেটও যাইতে পারেন না, প্লাস মৌলভীবাজারও যাইতে পারেন না, বিধায় লোকাল কাস্টমার ইফিরা খুব বেশি, মোটামুটি ব্যবসা আলহামদুলিল্লাহ ভালো হইছে। লকডাউন খুলিয়া দেওয়ায় আপনারা খুশি আছইন নি ব্যবসায়ী? ইনশাল্লাহ আমরা খুশি। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, ঈদর কিতা কেনাকাটা করিলিছইন নি? আসলে এখনো কেনাকাটা করছি না, তো চেষ্টা করি আর কিনতাম কিছু একটা। আর হিলা এখনো আপনার পছন্দ অর না আর কি, দেখি আর এক দোকান থেকে আরো দোকানে যাই আর পছন্দ হয়, কিন্তু পছন্দ হইলে মনে করইন একটু রেটটা এখন বেশি। আগে যেরকম মনে করইন আমরা একটা কিনতাম যে টেকায়, এখন তিনটার দামে একটা। এখন আমরা তো মনে করইন অত প্রভাবশালী নায় যে আমরা লইতাম। আর এই করোনার পরিস্থিতিতে আমরার মনে করইন ব্যবসা বাণিজ্য সব দিকেও কাম কাজ যা আছে আমরার সবটা একটু মাইর খাইলাইছি। এখন আমরা তো মনে করইন মানে ই আর্থিক অবস্থা নাই যে এখন আমরা ওরকম মানে মার্কেটিং করার মতো। এরপরেও চেষ্টা করলাম আর কি। মানে আপনি কইতে চাইরা যে গেছে বছরের তুলনায় এই বছর একটু দাম বেশি কাপড়ের? জি, জি, জি। জি, জি, জি। দামটা একটু বেশি। একটু দামটা একটু বেশি। দামটা কিতার লাগি বেশি হইতে পারে? এটা আপনারা কিতা আইডিয়া করতে পারেন? আসলে অনেক দোকানদারে কইরা যে মালপত্র আনতা পাররা না, তারা ঠিক মতে আনা যার না, গাড়ি ঘোড়া পাইরা না। তে গাড়ি ঘোড়া পাইলেও মনে করেন খরচটা একটু বেশি যায় আর কি। অনেক দোকানদারে ওটা কইরা আর কি, অতটুকু আর কি আমরা। সম্মানিত ভিউয়ার্স, আপনারা হুনতা পারলা আমার ভাই তারার গেছ থাকি। আমরা আরও আগে যে বিগত দুই তিনজন মানষরে মাতাইছি, তারাও কইতেছে এটা কাস্টমাররও সেম অভিযোগ, দোকানদাররও সেম অভিযোগ যে পণ্যর দাম একটু বেশি এই বছর, যে আনা যার না, লকডাউনের কারণে বাস বন্ধ, ট্রেন বন্ধর কারণে। তো কাস্টমারে তারপরেও কিনরা, চাহিদা মানে একটু কম কিনরা, তো দাম দর করিয়া কিনরা। তো সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা সিলেট টু লন্ডন সবসময় আপনারার লগে আছে। আমরার ভিডিও দেখবা, ভিডিওটা শেয়ার করবা।